हेलो एवरीवन, वेलकम बैक टू माय चैनल चंदूस कॉर्नर। प्रीवियस वीडियो लो रफल फ्रॉक कटिंग चूपिचान कदी, सो ई वीडियो लो स्टिचिंग चूपिस्तानो। सो स्टिचिंग एला चेयालो चूसेद्दाम। फर्स्ट अयिते नेक स्टिचिंग चेसुकोवालंडी। सो नेक स्टिचिंग कोसम क्रॉस पीसेस कट चेसानु कदा, सो आ क्रॉस पीसेस अन्नितिनी मुंदु नेनु अटैच चेसुकुंटुन्नानु। सो अटैच चेसुकुन्न तर्वात मनकि एक्स्ट्रा पीस अंटू उंटुंदी, आ पीस नि नेनु कट चेसुकुंटानु। सो क्रॉस पीसेस अने अटैच चेसुकुन्नानु कदा, इप्पुडु क्लॉथ नि नेनु सिंगल फोल्ड चेसुकोनी सिंगल स्टिच वेसुकुंटुन्नानु। इला फोल्ड चेसी स्टिच चेसुकुन्ना क्रॉस पीसेस नी नेक की अटैच चेसुकोवालंडी। नेनु लाइनिंग अंड मेन फैब्रिक पैना ई क्रॉस पीसेस नी पेट्टुकोनी ओक पादम गैप इच्चुकुंटू अटैच चेसुकुंटुन्नानु। सेम इलाने बैक नेक कूडा अटैच चेसुकोवाली। फ्रंट एंड बैक नेक कूडा इलागे स्टिच चेसुकुन्नानु। सो इप्पुडु वन साइड स्टिच चेसुकुन्नाम कदा, इप्पुडु दीन्नी लोपलिकि फोल्ड चेसुकोनि स्टिच चेसुकोवाली। फर्स्ट अयिते सिंगल स्टिच वेसुकुंटुन्नानु। नेक्स्ट स्टिच चेसुकुनेटप्पुडु चाला जाग्रत्तगा स्टिचिंग चेसुकोवालंडी, एंदुकंटे मनकि मेन गा ड्रेस लुक अन्नदि नेक लोने उंटुंदन्नमाट। सो चाला जाग्रत्तगा कटिंग गानि स्टिचिंग गानि एदन्ना सरे आ नेक दग्गर चाला जाग्रत्तगा स्टिचिंग चेसुकोवाली। सो नेक अयिते मट्टुकु फिनिश अयिपोयिंदि। सो फोल्ड चेसी इला स्टिच चेसुकुन्न तर्वात मल्ली सेकंड स्टिच कूडा वेसुकुंटुन्नानु। नेक अनेदि स्टिफ गा उंटुंदि इला वेसुकोवडं वलन। सो रिवर्स चेसुकोनि इला स्टिचिंग चेसुकुंटुन्नानु। सेम इलाने बैक नेक कूडा इलागे स्टिच चेसुकोवाली। सो कंप्लीट नेक स्टिचिंग अयिते अयिपोयिंदि। इप्पुडु शोल्डर्स अटैच चेसुकोवाली। शोल्डर्स इलागा डबल स्टिच वेसुकुंटुन्नानु नेनु। ड्रेस स्टिचिंग अयिते मट्टुकु चाला ईजी अंडि। मेन बॉडी पार्ट अन्नदि मनकि रेडी अयिपोते किंद बॉटम पार्ट स्टिच चेसुकोवडं चाला ईजीगा चेसुकोवच्चु। मेन नेक दग्गरे मनं जाग्रत्तगा स्टिचिंग अन्नदि चेसुकोवाली, अदि अयिपोते मिगिलिन कंप्लीट अयिपोयिनट्ले। नेक्स्ट अयिते हैंड्स स्टिच चेसुकोवालंडी। हैंड्स मामूलुगा अयिते मट्टुकु मनं एमन्ना शॉर्ट हैंड्स अला इच्चिनट्लयिते क्रॉस पीसेस अटैच चेयाल्सिन अवसरं लेदु। कानी नेनु ई ड्रेस की स्लीवलेस कदा, सो अंदुकनि चेप्पानि क्रॉस पीसेस इला अटैच चेसुकोवालंडी। सो सेम मनं नेक कि एला अटैच चेसुकुन्नामो सेम अलाने अटैच चेसुकोवाली। इला हैंड्स के अटैच चेसुकुन्न तर्वात दीन्नि लोपलिकि फोल्ड चेसुकोनी स्टिच चेसुकोवाली। मनं नेक कि एला स्टिच चेसुकुन्नामो सेम अलाने स्टिच चेसुकोवालंडी हैंड्स कि कूडानी। टू हैंड्स कि इला स्टिच चेसुकोनी अलागे सेकंड स्टिच कूडा वेसुकोवाली। सो अला वेसुकुंटे हैंड्स कूडा रेडी अयिपोतायि। सो फुल्गा बॉडी अयिते रेडी अयिपोयिंदि। नेनु बैक ओपन पट्टील अयिते नेनु कट चेसुकोलेदु कदंडि, नेनु इप्पुडु कट चेसुकुंटुन्नानु। सो अंदुकनि चेप्पि शोल्डर्स अनि नेक पार्ट रेंडु एग्जाक्ट गा सेट चेसुकोनि कट चेसुकुंटुन्नानु। इप्पुडु लेफ्ट साइड अयिते मट्टुकु 1.5 इंच क्लॉथ पीस नि पेट्टुकुंटुन्नानु, अलागे राइट साइड अयिते 1 इंच क्लॉथ नि पेट्टुकोनि सिंगल स्टिच वेसुकुंटुन्नानु। పైన క్లాత్ అయితే మట్టుకు మినిమం ఒక హాఫ్ ఇంచ్ అన్నా సరే క్లాత్ వదిలేసుకోవాలండి, ఎందుకంటే నెక్ మనం ఆల్రెడీ స్టిచ్ చేసుకున్నాం కదా, సో అందుకని చెప్పి అది ఫోల్డ్ చేసుకొని లోపల స్టిచ్ చేసుకోవచ్చు। ఇలా స్టిచ్ చేసుకున్న తర్వాత లెఫ్ట్ సైడ్ పట్టి అయితే ఇలా 2 ఫోల్డ్ చేసుకొని అవుట్ సైడ్ కే స్టిచ్ చేసుకోవాలి। అలాగే పైన ఎక్స్ట్రా పీస్ ఉంది కదా, అది కూడా లోపలికి ఇలాగా 2 ఫోల్డ్ చేసుకొని లోపలికి ఫోల్డ్ చేసి సింగిల్ స్టిచ్ వేసుకోవడమే। ఇలా సింగిల్ స్టిచ్ వేసుకున్న తర్వాత సెకండ్ స్టిచ్ కూడా వేసుకుంటున్నానండి స్టిఫ్ గా ఉండడానికి అని చెప్పని। అలాగే ఇప్పుడు రెండో పట్టీ కూడా స్టిచ్ చేసుకోవాలి కదా, అదైతే మట్టుకు నేను కంప్లీట్ గా లోపలికి ఫోల్డ్ చేసి స్టిచ్ చేసుకుంటున్నాను। అలాగే పైన ఎక్స్ట్రా పీస్ ఉంది కదా, దాన్ని కూడా 2 ఫోల్డ్ చేసుకొని లోపలికి ఫోల్డ్ చేసుకొని స్టిచ్ చేసుకోవడమే।
బాడీ పార్ట్ అయితే స్టిచ్చింగ్ అయిపోయిందండి. మనకు మెయిన్ బాడీ పార్ట్ స్టిచ్చింగ్ అయిపోతే బాటమ్ పార్ట్ స్టిచ్ చేసుకోవడం చాలా ఈజీగా చేసేసుకోవచ్చు. ఇలా పట్టీలు స్టిచ్ చేసుకున్న తర్వాత ఇలా పెట్టుకొని కింద రఫ్ తీసుకుంటున్నానండి. ఇలా చేసుకోవడం వలన మనకి బాడీ పార్ట్ అండ్ బాటమ్ పార్ట్ అటాచ్ చేసుకునేటప్పుడు చాలా ఈజీగా ఉంటుంది. నెక్స్ట్ అయితే బాటమ్ లేయర్స్ అన్నీ స్టిచ్ చేసుకోవాలండి. సో కిందనంతా నేను ఇలాగా టూ ఫోల్డ్ చేసుకొని జిగ్జాగ్ చేసుకుంటున్నాను. ఇన్ కేస్ మీ దగ్గర జిగ్జాగ్ ఆప్షన్ లేకపోతే స్ట్రైట్ స్టిచ్ అన్నా సరే వేసేసుకోవచ్చు. సో కట్ చేసుకున్న ఫోర్ పీసెస్ ఉన్నాయి కదండి, ఆ ఫోర్ పీసెస్కి ఇలా ఫోల్డ్ చేసుకొని జిగ్జాగ్ చేసేసుకుంటున్నాను. ఇలా స్టిచ్ చేసుకున్న తర్వాత నేను చిన్న చిన్న ఫ్రిల్స్ పెట్టుకోవాలి కదండి రఫల్స్ అన్నిటికీ. నేను ఫ్రిల్స్ పెట్టకుండా సింగిల్ స్ట్రైట్ స్టిచ్ వేసేసుకుంటున్నాను. మనకి స్టిచ్చింగ్లోని లాంగ్ స్టిచ్ పడేది ఉంటుంది కదా, ఆ ఆప్షన్ పెట్టుకొని సింగిల్ స్టిచ్ వేసేసుకుంటున్నాను. సేమ్ ఇలాగే నాలుగు రఫల్స్ ఉన్నాయి కదండి, వాటికి అలాగే లోపల లైనింగ్ పీసెస్ కట్ చేసుకున్నాం కదా, వాటికి కూడా ఇలాగే స్ట్రైట్ స్టిచ్ వేసుకోవాలి. ఇప్పుడు దీన్ని ఒక థ్రెడ్ని పట్టుకొని దగ్గర దగ్గరికి లాగితే చిన్న చిన్న ఫ్రిల్స్ అయిపోతాయండి. చాలా ఈజీగా ఇలా ఫ్రిల్స్ అన్నది స్టిచ్ చేసేసుకోవచ్చు. ఇలా అయితే చాలా ఈజీగా ఉంటుంది. అండ్ ఈ కుర్చీలన్నీ కూడా మనం బాడీ వేస్ట్ ఎంత ఉందో దాన్ని బట్టి అడ్జస్ట్ చేసుకొని సెట్ చేసుకోవాలండి. సో ఇప్పుడు అన్ని లేయర్స్ని ఇలాగా ఒకదాని మీద ఒకటి పెట్టుకొని స్టిచ్ చేసేసుకోవడమే. ఫ్రంట్కి ఇలాగే స్టిచ్ చేసుకోవాలి, అలాగే బ్యాక్ సైడ్ కూడా ఇలా సెపరేట్ సెపరేట్గానే స్టిచ్ చేసుకోవాలి. ఇలా రఫల్స్ స్టిచ్ చేసుకున్న తర్వాత బాడీ పార్ట్ కూడా పెట్టుకొని టూ స్టిచ్చెస్ చేసుకోవాలండి. సేమ్ ఇలానే బ్యాక్ సైడ్ కూడా స్టిచ్ చేసుకోవాలి. ఫైనల్గా సైడ్ స్టిచ్ చేసుకుంటే ఫ్రాక్ రెడీ అయిపోతుందండి. మనకి బాడీ లూజ్ ఎంత కావాలో అది చెక్ చేసుకొని మనం స్టిచ్ చేసేసుకోవడమే. ఇలా ఇంట్లోనే స్టిచ్ చేసుకోవడం వలన 1 మీటర్ క్లాత్ తోటే చక్కగా రఫల్ ఫ్రాక్ స్టిచ్ అయిపోయిందండి. మనం ఇంట్లోనే స్టిచ్ చేసుకుంటే ఇలాగా మనకు నచ్చినట్లు స్టిచ్ చేసుకోవచ్చు. అలాగే క్యాన్ క్యాన్ షీట్ వేస్తే లుక్ ఎలా ఉంటుందో అదే లుక్ ఉందండి, ఎందుకంటే 3 లేయర్స్ వేసాం కదా లోపల. సో అందువలన లుక్ ఎలా ఉందన్నమాట. ఇంకా మనకి రెడీమేడ్ డ్రెస్సెస్ లుక్ రావాలి అంటే షో బటన్స్ కూడా యాడ్ చేసుకోవచ్చండి. నా దగ్గర లేవని నేను యాడ్ చేసుకోలేదు. మీరు కూడా ప్లాన్ చేసుకొని ఇలా స్టిచ్ చేసుకోండి. ఈ వీడియో మీకు యూజ్ అవుతుందని అనుకుంటున్నాను. సో నా వీడియోని ఫస్ట్ టైం చూస్తున్నవారు నా ఛానల్ని సబ్స్క్రైబ్ చేసి లైక్ చేసి షేర్ చేయండి. కీప్ వాచింగ్ మై వీడియోస్. బాయ్ బాయ్.